전하려고 합니다. 今日メッセージをいただく箇所は、神の聖霊によって記された書ということです。 오늘 우리 일본 성도님들에게도 하나님의 은혜와 축복이 있을 줄 믿습니다. 今日日本の皆様にも多くの祝福があることを望みます。 하나님은 복 주시기를 원하십니다. 神は私たちに祝福を与えることを望んでおられます。 하나님은 우리를 지키십니다. 神は私たちを守り抜かれる方です。 한국 성도님들과 일본 성도님들에게 하나님께서 평안 주시기를 원하십니다. 韓国の信徒さんにも日本の信徒さんにも平安がありますように。 하나님은 항상 우리에게 은혜를 베풀어 주시기를 원합니다. 本当にこの神というのは私たちに恵みをあふれさせたい方です。 일본 성도님들에게 하나님의 은혜가 충만할 줄을 믿습니다. この日本の信徒さんたちにも今日本当に祝福があふれますように。 오늘 주일은 성경에 대해서 말씀을 전하려고 합니다. 今日はメッセージの中で聖書について語りたいと思います。 성경은 인생의 매뉴얼입니다. 本当にこの聖書というのは私たちの人生のマニュアルのようなものです。 우리가 살아갈 수 있는 안내서라고 할 수 있죠. 私たちの人生を本当に導く案内係のようなものです。 저는 목회자이기에 당연히 성경을 가까이 합니다. 私は牧師ですから当然聖書と非常に親しくなっておりますが 성경을 반복적으로 구약과 신약을 교체하면서 규칙적으로 읽고 때로는 암송하기도 합니다. 私はこの旧約聖書新約聖書を交互に読みある時は本当に一つの聖句をよく黙想することもあります。 어떤 말씀은 한 구절을 놓고 하루 종일 묵상하기도 합니다. またある時はたった一節の御言葉を長く一日中黙想することもあるのです。 성경을 읽다 보면 믿음도 생기고 확신도 생깁니다. この聖書を読みますと時には本当にこの勇気と希望をいただくことがあります。 때로는 새로운 비전도 생기고 꿈을 꾸기도 합니다. またある時には本当にビジョンが与えられ夢を見ることもあるのです。 성경은 인생의 매뉴얼이죠. 本当に聖書というのは人生のマニュアルです。 어떤 신사가 자동차를 샀습니다. ある方が自動車を買いました。 그런데 이분이 엔진 오일을 교체해야 한다는 사실을 전혀 모르고 계속 자동차를 사용했습니다. でこの方は車を買ったのはいいのですがエンジンオイルを交換しないといけないということをご存知じゃなくそれをしないままずっとこの車を使いました。 결국 엔진이 망가져서 차를 폐차할 수밖에 없었습니다. 結局この方はこの車が壊れて廃車することになったのです。 그렇습니다. 이분이 자동차 매뉴얼만 잘 보았더라도 그런 실수는 하지 않았을 것입니다. もしこの方がこの車の取扱書をよく読んでいたらこのように廃車をすることはなかったと思います。 성경은 우리가 인생 여정을 살아갈 때 믿음으로 바르게 살아갈 수 있도록 안내서 역할을 합니다. この聖書というのは私たちが人生を歩む中で本当に良い方向に歩いていくことができるように案内してくれる係なのです。 성경은 우리 믿음의 사람을 변화의 능력이 있고 부흥의 비결이 있습니다. ここには私たちの人生を豊かにするそのような秘訣が隠されています。 성경은 정치, 문학, 건축, 예술, 음악, 군사, 경제, 과학, 철학, 윤리 모든 것이 들어 있습니다. この聖書のこの中には政治、文学、建築、芸術、音楽、軍事、経済、科学、哲学、倫理、あらゆる要素が含まれています。 성경을 통해서 하나님을 만날 수 있습니다. 皆さん聖書を通して神に出会うことができます。 성경은 우리의 미래에 소망을 줍니다. 本当にこの聖書というのは私たちの未来でありまた希望そのものです。 성경은 이 세상에서 가장 위대한 책입니다. この聖書というのは本当にこの世の中にある中で一番偉大な本です。 구원의 책이고 영생의 책입니다. これは救いの書でもありまた救いの命に至らせるそのような本です。 인생에게 가장 절실한 문제는 구원의 문제입니다. 私たちの本当にこの切実な問題というのは結局救いです。
그리고 구원을 얻는데 가장 필요한 것은 바로 성경입니다. そしてこの救いに一番必要なものがそれが聖書です。 디모데후서 3장 15절 또 어려서부터 성경을 알아나니 성경은 능히 너로 하여금 그리스도 예수 안에 있는 믿음으로 말미암아 구원에 이르는 지혜가 있다 그랬습니다. テモテの3章15節にあなたは幼い頃から聖書に親しんできました。聖書はキリストイエスの信仰によって救いに導く知恵をあなたに与えることができます。 첫 번째로 성경은 하나님의 말씀이라는 겁니다. まず一番初めに聖書は神のお言葉です。 하나님께서는 사람들에게 하나님의 말씀을 계시해 주심으로 성경을 통해 하나님을 찾을 수 있게 하였습니다. 神は私たちにこの御言葉を表してくださいました。そしてこのことを通して私たちが神と出会うことができるように見つけることができるようにしてくださったのです。 그래서 하나님을 알아가는 방법은 두 가지입니다. ですから神様を知ることができる方法は2つあります。 하나는 자연 계시고 一つは自然の中にあり、 하나는 특별 계시입니다. そしてまた2つ目は特別な方法で掲示されます。 자연 계시는요 태양을 보고 하늘을 보고 땅을 보고 알 수가 있습니다. 하나님을 볼 수 있습니다. 自然というのはこの天を見たり、この自然の中の太陽を見たり、地を見たり、風を感じるときに私たちは神を見ることができます。 특별 계시는 말씀을 통해서 하나님을 만나는 것입니다. そして特別な方法というのはこの御言葉を通して神と出会うことができるのです。 그래서 요한복음 6장 67절에 시몬 베드로가 대답하되 주여 영생의 말씀이 주께 있으니 우리가 누구에게로 가오리까 말하고 있습니다. ヨハネの福音書6章68節にこの言葉があります。主よ、私たちは誰のところへ行きましょう。あなたは永遠の命の言葉を持っておられますとあります。 세상 사람이 살아가는 지침서도 성경에 있습니다. 私たちはこの人生で疲れ切ったとしても聖書があります。 성경은 술, 도박, 담배, 마약을 끊게 합니다. この聖書の言葉というのはお酒、また賭け事、タバコ、そしてまた麻薬から私たちを解き放ちます。 한마디로 죄의 유혹을 점차적으로 이기게 합니다. 一言で言うならば罪の誘惑から私たちを断ち切らせる力です。 유명한 무디 목사님이 계십니다. 그분이 말씀하시기를 성경은 죄를 멀리하게 하고 죄는 성경을 멀리하게 한다고 했습니다. とても有名な牧師でムーディ牧師がいますね。ムーディ牧師は聖書は私たちを罪から遠ざけ、むしろ罪は私たちを聖書から遠ざけると言いました。 그러므로 말씀을 사랑하고 하나님의 도움을 간구하면 언제나 우리는 승리할 것입니다. ですから私たちが聖書を求め、御言葉を求めるのならば、私たちはこの地上で勝利することができます。 성경을 읽을 때 우리가 죄를 이길 수가 있습니다. この聖書を読んでこそ私たちはこの自分の罪、弱さに勝つことができるのです。 두 번째로 성경은 좋은 것을 얻게 합니다. また2つ目、聖書は私たちに良いものを与えてくださいます。 잠언서 16장 20절을 보면 삶과 말씀을 주의하는 자는 좋은 것을 얻나니 여호와를 의지하는 자는 복이 있다고 말씀하고 있습니다. 箴言の16章20節にこのようにあります。御言葉に心を留める者は幸いを見つけ、主に信頼する者は幸いを得る。 말씀을 좋아하는 사람이 좋은 것을 얻는다는 것이죠. つまり私たちが御言葉を愛するときに良いものを自動的に得るということです。 하나님은 성경을 사랑하는 사람들에게 좋은 것을 주시겠다고 약속하셨습니다. 神はこの御言葉を通して御言葉を愛する者に最善を与えると約束されたのです。 아마도 좋은 것 속에는 하나님 보시기에 내게 꼭 필요한 것들도 주신다고 말씀하고 있습니다. この良いことというのは霊的なものだけではなく必要なすべてのものがこの中に含まれているということです。 그러므로 여러분 하나님의 말씀을 뜨겁게 사랑하십시오. ですから皆さんは御言葉を熱い心を持って愛してください。 하나님의 말씀을 사모하십시오. 御言葉を求めてください。
누가복음서 24장 32절 보면 엠마오로 내려가던 두 제자가 부활하신 예수님을 만납니다. ルカの福音書の24章にはこのエマオに向かっていく降りていく弟子たちに復活されたイエスが来てくださる場面があります。 그들은 예수님이 보통 사람처럼 십자가에 못 박히셨다가 그냥 죽으셨다, 그냥 끝났다고 생각했습니다. この2人の弟子は結局はイエス様も普通の人間と同じように十字架にかかって死んでもう終わったんだと思ったのです。 그러나 그들은 엠마오로 내려가다가 부활하신 예수님을 만나게 되었고 하나님의 말씀을 듣게 되었습니다. ところがこの2人はそのような失望した中でエマオに向かう時に復活されたイエス様に出会ったのです。 그들이 서로 말하되 길에서 우리에게 말씀하시고 우리에게 성경을 풀어주실 때 우리 속에서 마음이 뜨겁지 아니하더냐 하고 聖書の中にみちみちにお話になり聖書を解き明かしてくださった時私たちの心は燃えていたではないかとあります。 말씀을 들을 때 절망 속에서 희망을 갖게 되는 것입니다. 皆さん聖書のこの御言葉を聞くときに絶望の中にある私たちに希望が生まれ始めるのです。 여러분에게 고통과 어려움이 있습니까? 皆さんの中に悲しみやこの難しさがありますか？ 하나님의 말씀을 읽고 묵상하고 그리고 말씀을 통해서 위로받으시기를 바랍니다. 皆様が御言葉を読んで黙想してここから皆さんが慰めを受けてほしいのです。 말씀을 통해서 새로운 희망을 가지시기를 바랍니다. 御言葉を通して新しいこの力を得てください。 말씀을 사랑할 때 주님의 임재와 주님의 뜨거운 사랑을 느끼게 되고 체험하게 될 것입니다. 皆さんがこの御言葉を愛するときに本当に力と希望そして慰めを直接体験されることでしょう。 성경은 우리의 인생의 길을 인도합니다. 3つ目は聖書は私たちの人生を導いてくれます。 시편 119편 105절에 보면 주의 말씀은 내 발의 등이요 내 길의 빛이라고 했습니다. 詩編の119の105にはあなたの御言葉は私の足の灯火私の道の光ですとあります。 솔로몬은 너는 범사에 그를 인정하라 그리하면 내 길을 지도하시리라 했습니다. ですから私たちがいつも本当に御言葉を黙想するならばこの御言葉が私たちを導くのです。 우리 모두는 먼 미래의 일은 물론 내일도 잘 모르고 있습니다. 私たちは未来だけではなく明日のことですらわからない人間です。 그러나 성경을 사랑하는 사람은 말씀의 등불이 되어 그 길을 인도하십니다. しかしこの御言葉を愛する者はこの御言葉が私たちの灯火となり導くのです。 우리는 성경을 읽을 때 한 손에 등불을 들고 다른 손에는 거대한 서치라이트 빛을 들고 있는 것입니다. 私たちは本当に御言葉を読むときにこの左手にはこの灯火を持ちそして右手にはさらにサーチライトまで持っているようなものです。 하나님의 말씀은 오늘 하루의 삶을 인도해 주시면서 먼 미래의 삶까지 인도해 주시는 것입니다. 御言葉は今日のこの一日を導きそして永遠へと私たちを導き続けるのです。 가까운 길과 동시에 먼 길을 말씀을 통해서 하나님은 인도해 주십니다. この本当に近いところから遠いところまで導いてくださるのです。 네 번째로 성경은 우리에게 소망을 주십니다. また4つ目は聖書は私たちに希望を与えてくださいます。 로마서 15장 4절에 보면 무엇이든지 전에 기록된 바는 우리의 교훈을 위하여 기록된 것이니 우리로 하여금 인내로 또 성경의 위로로 소망을 가지게 함이라 말씀하고 있습니다. ローマの15の4節には聖書は私たちに忍耐と慰めを与え希望をもたらせるために書かれたとあります。 여러분 하나님은 항상 소망의 하나님입니다. 皆さん神はとにかく希望の神ですよ。 우리에게 꿈을 주시고 비전을 주십니다. 私たちに夢を見させビジョンを与えてくださる方です。 하나님은 징계하셨다가도 회복시켜 주시고 치료해 주시고 응답해 주십니다. 主が私たちを打つことがあったとしてもでも私たちに回復を与え癒しを与え希望を与えてくださる方です。 우리가 오늘 사는 것은 내일을 기대하기 때문입니다. 私たちが今生きているのは明日の希望があるからです。
예레미야서 29장 11절 보면 여호와의 말씀이라 너희를 향한 나의 생각을 내가 하나니 재앙이 아니라 평안이요 너희에게 미래와 소망을 주는 것이니라. 아멘. エレミヤの29章11節には、私はあなた方のために立てている計画は知っている。それは災いではなく平安を与え、将来と希望を与えるものだ。 하나님의 생각은 항상 우리에게 평안을 주시기를 원하십니다. 평안. 神様の考えはもういつもこの平安です。 하나님 우리를 재앙을 벌 주시는 것이 아닙니다. 皆さん、神が災いを望んでいらっしゃるわけではありませんよ。 좋은 것을 주시기를 원하십니다. 좋은 것을 주시기를 원합니다. 本当に良いものを与えたいのです。 미래를 주시고 소망을 주시기를 원해요. 将来を与え、そして希望を与えたいのです。 제 목사님이 대학교 다닐 때 영문학 교수님이 계셨어요. 先生が大学に通っていらっしゃる時に英文学の教授がいらっしゃいました。 세종대학교 여대 교수님입니다. セジョン大学というとても有名な大学の女性の教授がおられました。 그때는 신학대학생이니까 아직 목사는 아니고 전도사 때입니다. まだその時は学生ですから牧師ではなくまだ伝道師として活動していた時代の話です。 근데 그 교수님이 우리 전도사들에게 이런 말을 했어요. そしてこの教授先生はこの将来牧師になる生徒にこのように言いました。 전도사님들 미래지향적인 목표를 가지고 사세요. 皆さん、伝道師さんたち、将来を目指して、そして今を計画し生きなさいとおっしゃったのです。 미래의 소망을 가지라는 것이죠. 未来の希望を抱きなさいとおっしゃったのです。 하나님도 우리에게 소망을 주시기를 원하십니다. 神様も同じです。私たちに希望を持つことを願っていらっしゃるのです。 비전을 주시기를 원하십니다. ビジョンを与えようとされているのです。 오늘 신앙생활에 열심히 살아가는 것은 미래의 천상, 하늘나라, 영생을 소망하기 때문입니다. 今日のこの一日を精一杯生きるということは未来に向かって永遠の場所へ向かって生きるということなのです。 하나님께서는 성경을 통해서 우리에게 소망을 주십니다. この聖書は私たちにこの御言葉を通して希望を与えてくださいます。 다섯 번째로 성경은 성령의 감동으로 기록되었습니다. そして5つ目は聖書は聖霊の感動によって書かれたものです。 기독교에는 절기가 있습니다. 부활주일, 추수감사주일. このキリスト教の世界にはこの節期いわゆる祝祭日がありますね。 그리고 예수님의 탄생의 성탄절이 있죠. また私たちのこのイエス様のお誕生日には降誕祭もありますね。 근데 여기서 하나가 있어요. 더 그것이 무엇이냐면 성서주일입니다. そ 성서주일. して皆さんはご存知ですようか、聖書の記念日、聖日というのがあるんです。 영국 성공회에서 100주년 기념사에 참석했던 미국의 성공회가 1915년 12월 5일 성서주일로 지켰습니다. 実はこの英国におきまして1915年に、アメリカの、聖公会の人たちも一緒に集まってそしてこのように決まりました。この12月の第1、第2の日曜日が、この記念日に当たるそうです。 그래서 매년 12월 둘째 주일은 성서주일로 지키는 것입니다. ですから毎年12月の、第1日曜日が基本的にこの、記念日を守っているということになります。 그래서 한국에서도 1954년 12월 둘째 주일 성서주일로 선포를 했습니다. ですから韓国におきましても1954年にこの時を記念日とすることに決めたそうです。 지금으로부터 한 7, 80년 되죠. 今から78年前の話になりますね。 우리는 하나님의 말씀을 수록한 성경을 사랑하고 하나님의 말씀을 깊이 묵상해야 합니다. 私たちはこの聖書を深く読み込んでそして深くこの理解し黙想しないといけません。 말씀이 곧 하나님이십니다. 御言葉というのは神そのものなのです。 그래서 말씀을 묵상해야 합니다. だから御言葉を黙想しないといけないのです。 말씀을 기억해야 합니다. また時にはこの御言葉を暗唱しないといけません。 말씀을 세상에 적용해야 합니다. この御言葉をこの人生の中で適用しないといけないのです。 영어로 세 가지를 기억하죠. Remember, 英語で remember 覚える、 Research, リサーチ、リ追求する、 Reflect. また repeat これを繰り返し反復する。 Remember, 이것을 리서치, 리펙트하는 것은 묵상, quiet time이라 하죠. quiet time.
つまりこの3つのものをやるということは、皆さんがよく QT とか言いますよね。黙想するということです。 하나님 말씀을 깊이 묵상하고 그 말씀을 가지고 기도하고 그리고 말씀을 가지고 꿈을 가지고 말씀을 가지고 소망을 가져야 합니다. ですからこの御言葉をよく黙想してよく探求して何度もそれを繰り返して、そして自分の中でこれを希望に変えていかないといけないということです。 말씀은 성령의 감동으로 기록된 것입니다. 皆さんこの聖書というのは本当に聖霊の感動によって書かれたものです。 그래서 오늘 성경의 모든 성경은 하나님의 감동으로 된 것으로 교훈을 주고 책망을 주고 바르게 한다고 했습니다. ですから今日もここにありますように、この聖書というのは私たちにこの啓示を与え、私たちを叱り、また褒め、そして導くものであるというふうに言われています。 인간은 다 부족합니다. 私たち人間はみんな弱いものです。 실수도 하고 もう間違いもするし、 죄를 짓기도 합니다. もう罪も犯すし、 그러나 우리를 온전케 하는 것은 でも私たちを完全にするのは、 하나님의 사람으로 바르게 하는 것은 神が神の人として正しくするのは、 이 말씀밖에 없는 줄을 믿습니다. もうこの御言葉以外にはないのです。 할렐루야. 그래서 ハレルヤ。 성경을 읽을 때 성령의 역사가 나타날 줄을 믿습니다. 皆さんが聖書を読むときに聖霊の力が現れることを本当に望みます。 성경은 하나님을 즐겁게 하십니다. 本当にこの聖書は神を証言するものです。 성경은 정확무어합니다. そしてこの聖書というものはもう無限のものです。 성경은 확실하고 정확하기 때문에 오류가 없습니다. 聖書というのは本当に明確で間違いがないものです。 성경은 예언의 성취를 이룹니다. 聖書というのは予言の成就です。 성경이 하나님의 말씀인 것을 또 성경이 증거합니다. この聖書が神の言葉であるということを証言するのも御言葉です。 이사야서 34장 16절에 보면 너희는 여호와의 책에서 찾아 읽어보라. 이것들 가운데 빠진 것이 하나도 없고 짝이 없는 것이 없으리니 이는 여호와의 입이 이를 명령하고 그의 영이 이것들을 모으셨느니라. 아멘. イザヤの34の16節には、主の書を調べて読め、これらのうち一つも欠けるものはないとあります。 말씀이 말씀을 증거하는 거죠. つまり御言葉が御言葉を証明するのです。 창세기 12장 2절 보면 아브라함에게 고향과 친척 아비집을 떠나면 복의 근원이 되리라 하셨는데 결국 그는 그대로 성취되었습니다. つまりまたこの漱石の中にはアブラハムに、あなたのこの父母の元を出て私の示す土地に行きなさいと言われましたが、その通りになりました。 창세기 25장 23절 하나님은 곧 야곱 에서에 대하여 큰 자가 작은 자를 섬기리라 했는데 그대로 축복권이 야곱에게 옮겨갔습니다. またヤコブに関しましても、この大きいものとこの小さいものが出るが、あなたのこの小さいものがこの大きいものを捕まえると言いましたが、ヤコブが結局主権を握りましたね。 하나님은 말씀하시고 그 약속을 반드시 이루시는 것입니다. 神は約束をされたら必ず守り抜く方です。 에레미야서 51장 37절 보니까 에레미야를 통해서 바벨론이 멸망하리라 했는데 그대로 성취되었습니다. また神はこのバビロン帝国は必ず滅びるとおっしゃいましたら、やっぱりバビロン帝国は滅びました。 이스라엘 백성들이 바벨론의 포로로 잡혀갔어요. イスラエルの民がこのバビロンへ捕虜として連れて行かれました。 근데 에레미야를 통해서 70년 만에 고국으로 돌아오리라 회복되리라 약속하셨습니다. しかしこのエレミヤを通して70年経ったらこの民はもう一度戻ることができると、そのように主はおっしゃったのです。 약속한 대로 이스라엘 백성은 회복이 되었습니다. この神のおっしゃった通りにイスラエルの民は回復を与えられました。 그 바벨론 땅이 지금의 이라크 땅이에요. まさに皆さん、このバビロンのこの地が今のイランですよ。 이란입니다. 이란. 이란을 지금도 하나님은 쓰고 계시는 줄을 믿습니다. ですから皆さん、今もこのイランという国を神は使っておられるんだということを覚えてください。 창세기 3장 15절 여자의 후손 메시아 오심을 예언했는데 메시아 되시는 예수님은 그대로 이스라엘 땅에 오셨습니다. そしてまたこのメシアが誕生するということももう事前におっしゃいましたが、その通り一人の処女を通してイエスが生まれました。 예수님은 고난 받으시고 십자가에 죽으셨잖아요. 神はイエス様は本当にこの苦難を通してこの十字架でお亡くなりになりましたが、 그 예수님은 부활하실 것을 예언하셨고
でもこのイエスが復活することを予言され、 예수님은 부활하셨습니다. その通りにイエスは復活をされました。 하나님 나라에 가셨지만 예수님은 다시 오시다고 말씀하셨습니다. 神の御国へ行かれたけれども、もう一度戻って来られるとおっしゃいました。 반드시 예수님은 다시 오실 것입니다. ですから皆さん、必ずイエス様は再臨されます。 그때 우리 주님은 저와 여러분 한 사람 한 사람을 부르실 것입니다. その時皆さんお一人お一人を呼び出されることで 믿는 しょう。 자는 천국이요 믿지 않은 자는 지옥입니다. 私たち信じる者は御国へと共に行きます。しかしそうでない者は落ちていくことでしょう。 창세기 3장 15절에 내가 너로 여자와 원수가 되게 하고 내 후손도 여자의 원수가 되게 하리니 여자의 후손은 내 머리를 상하게 할 것이요 너는 그의 발꿈치를 상하게 할 것이라 말씀하셨습니다. またこの聖書の中には女の腹から出るものの中でそのものがこの蛇のこの頭をこの踏みつけて、またこの蛇はこの女のお腹から出るもののこの尾っぽを踏みつけるというそういう言葉がありますね。 여기서 여자의 후손은 메시아 되신 예수 그리스도를 말합니다. つまりこの女の腹の中から出るもの、このものがメシアです。 사단은 예수님의 발뒤꿈치를 잠시 상하게 했지만 예수님은 모든 사단을 제압하시고 다 깨부시고 우리 예수님이 부활하셔서 모든 죽음과 사망 권세를 이기셨습니다. このサタンはしばらくの間だけこの私たちのこのクリスチャンたちのこのなんて言うんでしょうか、この尾っぽの部分を踏みつけていますけれども、これは一時のことです。神は必ず私たちをそのようなものから解放して、そしてこれらのこの勢力を全て滅亡へと導かれる、そのような方です。 창세기 7장 14절에 그러므로 주께서 친히 징조를 너희에게 주실 것이라 보라 처녀가 잉태하여 아들을 낳을 것이요 그 이름을 임마누엘이라 했습니다. またこの創世記の中には必ずこの女の腹の中から出るこのものがこのものこそがこの救いのものであり、このものがメシアとなるというふうに記されています。 임마누엘 되신 우리 주님께서는 24시간 저와 여러분과 함께 하십니다. このインマニュエルという神は本当に私たち24時間守り抜く神様です。 그분은 우리를 위로해 주십니다. この方が私たちを本当に慰めてくださるのです。 격려해 주십니다. 私たちを本当にこの激励してくださる方です。 미래의 소망을 주십니다. この未来にこの本当に希望を与える方です。 이 말씀이 성경에서 계속 나오는 거예요. 皆さんこのような言葉がこの御言葉の中でずーっと続くのです。 말씀을 암송하면서 기도하십시오. 皆さん本当に祈る時もですね、この詩篇を通して詩篇の言葉を黙想しながらぜひ読んでください。 청년들에게는 잠언서가 지혜를 주십니다. またこの青年たちには箴言をよく読んでください。知恵をいただくことができます。 복음서를 통해서 여러분에게 구원의 확신을 주십니다. 福音書を読むときに皆さんの救いが明確になるでしょう。 사복음서 마태, 마가, 누가, 요한복음을 통해서 확신을 줍니다. マタイ、マルコ、ルカ、ヨハネの4福音書を読むときに皆さんのこの信仰がしっかりとするでしょう。 성경은 우리 죄를 깨닫게 하고 예수 그리스도께서 하나님의 아들 되심을 말씀하고 있습니다. この聖書は私たちの罪というものがどういうものであったのかを思い出させ、そして救いがどのようなものであるかを明確に示すでしょう。 요한일서 2장 1절에 나의 자녀들아 내가 이것을 너희에게 쓰면 너희로 죄를 범치 않게 하려 함이라. 만일 누가 죄를 범하여도 아버지 앞에서 우리에게 대언자가 있으니 곧 의로우신 예수 그리스도시니라. 아멘. ヨハネの第一の手紙2章1節、もし罪を犯しても父のもとに弁護者がおられます。それは義なるイエス・キリストです。 일본에 어떤 청년이 있었습니다. 日本にある青年がいました。 그 청년은 놀고 먹고 살았습니다. もう本当にこの青年は、飲んで食べてただ生活していました。 그러나 놀고 먹고만 살 수 없어서 낮에는 잠을 자고 밤에는 도둑질을 해서 먹고 살았습니다. しかし生きていかないといけないので、お昼はただ寝て過ごし、夜は盗みをしながら生きていました。 하룻밤에는 높은 담을 넘어 창문을 열고 들어갔는데 そしてある時夜この窓を全部開けて寝ていたのですが、 그것은 바로 여자 성경학교 기숙사였습니다. そしたらその窓を開けて見てみると、そこが女性の、進学校のところでした。 이 청년 도둑은 보자기에 귀중한 것을 물건을 이것저것 막 쌌습니다. そしてこの女性のこの寄宿舎の彼女たちの大切
なものを全部詰めて出ていきました。 그런데 집에 돌아와서 보니 그 보자기 안에 포켓 성경이 있었습니다. でもこの盗んだこの品物を自分の家の中に帰って見てみたら、その中に聖書が入っていました。 이 도둑은 재수없게 예수쟁이 책이네 하고 집어 던져버렸습니다. ああ、とんでも無駄なこんな聖書だねと言って放り投げました。 먼저 잠자다가 일어나서 심심해서 그 성경을 보게 되었습니다. そして目が覚めてやることもないのでこの聖書を読み始めました。 에베소서 4장 28절을 읽게 되었습니다. エペソ書の中、3章28節です。 도둑질하는 자는 다시는 도둑질하지 말고 この盗むものはもう今からはあなたは盗んではいけないとあります。 돌이키며 가난한 자에게 구제할 수 있도록 자기 손으로 수고하여 선한 일을 하라. そして自らの手で働いてこの貧しい者たちにそれらのものを返すことができるようにしなさいとそのように書かれている場所です。 그 청년은 성경을 읽고 큰 충격을 받았는데 この聖書の箇所を読んでこの青年は非常に心に衝撃を受けました。 그 다음날도 또 성경을 읽었는데 そして結局次の日もまた聖書を読みました。 그 내용이 도둑질하지 말고 선을 베풀라는 말씀을 반복해서 읽게 되었습니다. でもまた同じところです。この盗んではならない、あなたの手で全部行いなさいというそういう箇所です。 그는 성경을 읽고 감동을 받았습니다. そしてこの青年は本当にこの聖書を読んで感動を覚えました。 그 청년은 거리를 배회하다 교회 예배 종소리를 듣게 되었습니다. とうとうこの盗みを働いた青年は教会に出席するようになりました。 자기도 모르게 성전 안으로 들어갔습니다. そして自分もわからないうちにこの教会の中に入ってきました。 근데 목사님 설교가 도둑질하지 말아라 하는 설교를 또 했던 것입니다. そして初めて行った教会のその日のメッセージが盗みをしてはならないという牧師先生のメッセージでした。 그는 결국 3번의 하나님의 음성을 듣고 하나님의 사람으로 거듭나게 되었습니다. 彼は結局このような形で3回も同じメッセージを神の言葉を聞いてその時から彼は清められ始めた 신학을 하면서 일본 북해도 지방에 선교사로 파송을 받았습니다. そして彼は日本で進学校に入り北海道へと、送られていきました。 성경은 하나님의 사람의 심령을 바꿉니다. 皆さん、御言葉というのはこの人のこの心の中を全部変えます。 이렇게 예배 시간에 목사님의 말씀을 듣는 것도 중요해요. もちろんこのメッセージの中で皆さんが今御言葉に耳を傾けることはとても大切です。 크리스찬 영화를 보고 책 읽는 것도 중요합니다. もちろんこのキリスト系のですね、この映画とか本を読まれることも大切です。 그러나 성경을 반복적으로 규칙적으로 신약 구약을 계속 읽고 묵상할 때 しかしもっと大切なのは新約と旧約を続けてずっとこの繰り返し読み続けることです。 하나님께서는 성경을 통해서 우리에게 전할 음성을 주십니다. 皆さん、神は御言葉を通して皆様に必ず語られます。 말씀을 주십니다. 皆さん、それは御言葉ですよ。 제가 언젠가 사역하다 너무 낙심될 때가 있었어요. 私はある時本当にもう精一杯この牧会をやっていたのですが落胆した時が 더 이상은 나 목사하기 싫어. もうこれ以上もう牧師はもうやりたくない。 다 그만두고 싶어. 다 그만두고 싶어. もう 그런 全 생각이 部 들었어요. やめたい。もう何もしたくない。そんな思い。 교회도 싫고 사람도 싫고 教会も嫌になり、人も嫌になりました。 얼마 전에는 노숙자가 한 분이 오셨습니다. 少し前にホームレスの方がやってきました。 그분이 오면은 예배를 잘 드릴 것이다 생각을 했죠. そして彼を一生懸命やったら本当にいい礼拝になるだろうと思いました。 실제로 와서 예배도 잘 드렸습니다. そして本当にこのホームレスの人は一生懸命礼拝していい礼拝ができました。 성도들 음식도 잘 섬겼습니다. そしてこの方はまた一生懸命キッチンでの奉仕も一生懸命やってくれました。 그런데 어느 때가 되니까 이 사람이 계속 술을 마시고 でも本当にある時から彼はまたお酒に入り浸るようになったのです。 결국 지저분한 그런 물건을 계속 그냥 이 교회에 가지고 오는 것입니다. そしてお酒を飲んでは外にあるこの汚いもう使いようのないものを全部教会の中に持ち込むようになりました。 교회 안에서 담배도 피우고 막 그랬습니다. そしてある時にはもう教会の中でタバコも吸うようになったのです。 저는 너무 실망했습니다. 本当にその時私はとても絶望しました。 하나님이 보내셨다고 생각했는데 私は本当に神様が彼をこの
に送ってくださったんだと思って、 오히려 절 목회하는데 어려움을 주었습니다. でも本当に私にとってはそれは苦難でした。 그런 가운데 좌절할 수밖에 없죠. 本当にでもその中で本当に私は耐えるしかなかったのです。 그러나 하나님은 말씀을 주셨습니다. でも神がまた語られました。 에레미야서 29장 11절 エレミヤの29章の言葉です。 여호와의 말씀이라 神の言葉だ。 너희를 향한 나의 생각을 내가 아나니 私はあなた方に向かうあなた方のその言葉を 평안이요 して、 재앙이 아니라 私があなた方に与える言葉は平安であって災いである。 너희에게 미래와 희망을 주는 것이라. 성도 여러분, 어떤 상황, 어떤 어려움 속에서도 하나님은 우리에게 희망을 주시고 皆さん、どんな時であっても皆さん 소망을 神様 주시고 は私たちに希望を与えるのです。 비전을 주십니다. ビジョンをくださいます。 치료해 주시고 だから皆さんを信じてください。 회복시켜 주시기를 원하십니다. 皆さんを必ず回復を与える方です。 저 여러분은 어떠한 상황에서도 낙심하시지 않기를 바랍니다. 皆さん、だから私は皆さんがどんな今状況の中にあるかわからないけど落胆しないでほしいのです。 아까도 보십시오. 일본 그 청년이 하나님의 말씀을 읽고 또 읽고 또 하나님의 음성을 듣고 교회 가서 결국은 하나님의 사람으로 거듭나게 되는 것입니다. 今お話ししたこの日本のある青年の証です。一度御言葉を読んで、また同じ場所を読んで、そして次神様の御言葉を聞いて教会の中に出てきて、そして彼が変わっていきましたね。 여러분 하나님의 말씀을 귀하로 묵상하시기를 바랍니다. 皆さん、御言葉を本当に黙想することを覚えてください。 말씀을 냉장고에도 붙이고 문에도 붙이고 문설주에도 붙이고 皆さん、御言葉をちょっと小さなメモに書いて、冷蔵庫の扉にも貼り、もう壁にも貼り、そして入り口にも貼ってください。 말씀을 계속 묵상하다 보면 하나님이 말씀을 통해서 여러분에게 꿈을 주시고 비전을 주시고 소망을 주십니다. 皆さん、本当に不思議です。御言葉をずっと目にしていると、突然ある時から本当に希望が湧き、主がそのことを通してビジョンまで与えてくださいます。 저를 보십시오. 여러분 복을 좋아하시잖아요. 복. 皆さん、私を見てください。 물질을 祝福好きですよね。 물질을 많이 소유하는 것도 복입니다. 皆さん、このたくさんのこの、経済的な祝福、物を持つこともこれも祝福ですよ。 건강한 것도 복입니다. 皆さん、健康も祝福ですよ。 자녀들이 잘 되는 것도 복입니다. 子供たちがよく成長することも祝福です。 물질을 크게 받는 것도 복이죠. 皆さんの必要なものを得ることも祝福です。 그러나 우리에게 가장 큰 복은 하나님이 우리에게 말씀을 주셨다는 것입니다. しかし皆さん、どのような祝福の中にあっても一番の祝福は御言葉を与えてくださることです。 시편 1편 1절에 보면 복 있는 사람은 여호와의 율법을 즐거워한다고 말씀하고 있습니다. 詩編の一章一節には、主の律法を喜びとする人は幸いであるとあります。 무슨 일을 하든 그 일 자체를 즐거워하는 사람이 성공을 합니다. 皆さんがどのようなお仕事をされていたとしても、それを楽しむことができる人こそ成功者ですよ。 공부도 즐겨야지 공부를 잘합니다. このお勉強がよくできるようになろうとするならば、勉強を楽しまないといけません。 운동도 즐겨하는 사람이 최고가 될 수 있습니다. 運動もそれを楽しんでこそその専門家です。 노래도 즐겨야지 유명한 가수가 될 수가 있습니다. 歌も本当に楽しんでこそその歌手になることができます。 신앙생활도 마찬가지입니다. ならば信仰生活だって同じなんです。 하나님의 말씀을 즐거워하고 주야로 묵상을 해야 합니다. この御言葉を楽しまないといけません。そしてこれを黙想しないといけないのです。 말씀을 사랑하고 즐겨야지 믿음이 생깁니다. 皆さんが御言葉を愛し楽しむときに、その時に皆さんの信仰が大きくなります。 그래야 하나님을 기쁘게 하는 것입니다. そうすることが神を喜ばせることなのです。 히브리서 11장 6절에 보면 믿음이 없이는 하나님을 기쁘시게 못한다고 했습니다. ヘブルの11の6章には、信仰がなくては神に喜ばれることはないとあります。 하나님께 나아가는 자는 반드시 그가 계신 것과 그가 자기를 찾는 자들에게 상 주시는 이심을 믿어야 할지라 말씀하고 있습니다. また、 할렐루야. 神の御言葉を本当に求めて、そしてその方向に向かっていく者が、それに合わせて神からご褒美をいただくという言葉です。 결국은 결론적으로 말씀드리면 믿음이 없이는
하나님을 기쁘시게 할 수가 없어요. 皆さん、神様を本当に喜ばせたいのならば、ここが結論です。皆さんが信仰がなければいけません。 믿음이 없으니까 예배도 못 드리죠. 皆さん、礼拝ができない理由は信仰がないからです。 믿음은 들음에서 나고 들음은 하나님의 말씀입니다. この信仰というのは聞くことから始まります。聞く 그래서 ことは御言葉です。 그래서 주의 말씀의 맛이 어찌 그리 단지요 내 입에 꿀보다 더 다나이다 하는 신앙 고백이 있는 줄을 믿습니다. また皆さんの口からも、あなたの御言葉は私の口にはとても甘いです。蜜よりも甘いというこの告白が皆さんの口から出ますように。 옛날에 보면 시골에 먹을 것이 없잖아요. 먹을昔は 것이 ね、本当に昔は本当に田舎の方に行ったらもう食べるものが何もない時。 그러나 웬만한 곳엔 꿀이 다 있어요. 꿀. でも本当にありがたいのは、ちょっと行くとですね、この蜂の巣の蜜があるんです。 그 꿀이 얼마나 단지 모릅니다. 皆さん、そのような何もない時にこの蜜の甘さというのはどれほど甘いでしょうか。 여러분 말씀이 꿀처럼 달도록 한번 읽고 체험하시는 여러분들이 될 줄을 믿습니다. 皆さん、この御言葉が皆さんにとってこの蜜のように甘い、このことを経験するまで読み込んでください。 그 말씀이 여러분과 저를 지도해 나갈 것입니다. 皆さん、この御言葉こそが皆さんとそして私たち一人一人を導くものなのです。 구원의 확신을 주실 것입니다. これが皆さん本当に救いの確信です。 기도하겠습니다. 할렐루야. 자비하시고 은혜로우신 하나님. 本当に恵みと愛に富んだ方、 우리가 하나님의 말씀을 묵상하고 私たちがあなたの御言葉を黙想して、 기억하고 そしてそれを覚えて、 우리의 삶에 적용시킬 수 있도록 도와주시옵소서. 私たちの人生を本当にこの人生にこの適用することができるようにしてください。 아브라함이 하나님, 이삭이 하나님, その時に彼らの信仰が私たちのものとなりますように。 세상이 감당할 수 없는 큰 믿음을 소유하게 하여 주시고 この世の中で本当に一番強い信仰を持つことができるように、 믿음을 가질 때 우리에게 확신이 있게 하여 주시고 御言葉を読む時に確信があふれるように、 절망 가운데서도 승리하게 하여 주옵소서. 絶望の中で勝利を得ることができるように、 하나님께서 우리를 눈동자처럼 지켜주실 줄을 믿습니다. 神は私たちを目の瞳のように守ってくださることを信じます。 예수 그리스도의 보혈로 깨끗이 씻어주시고 치료하여 주옵소서. 今病にあるものよ、イエス・キリストの血潮によってきれいに治してください。 습니다 感謝してイエス様のお名前を通してお祈りいたします。アーメン。 감사드리며 예수님의 이름으로 기도했습니다. 아멘.